ఈ దేవుణ్ణి విడిచిపెట్టి, సహవాసాన్ని విడిచిపెట్టేసి నువ్వు ఎక్కడ కనుగొందాం అనుకున్నావు? ఏం దొరికింది నీకు? లేట్ అవ్వచ్చు. 13 సంవత్సరాలు శ్రమల పాలయ్యాడు యోసేపు. 1-2 సంవత్సరాలు కాదు, 13 సంవత్సరాలు కన్నీటితో బ్రతికాడు. 13 సంవత్సరాలు నిందల పాలయ్యాడు, దిక్కులేని వాడయ్యాడు. ఏది ఏమైనా దేవుళ్ళలోనే నా దర్శనము నెరవేరాలని దేవుని కొరకు బ్రతికాడు. అక్కడ దేవుడు పైకి లేపాడు. దగ్గరగా స్తోత్రం చెప్పాలి. కనిపెట్టుకోగలవా దేవుని సన్నిధిలో? ఎక్కడ నీ బహుమానం? ఎక్కడ పడ్డావు? ఆ పడిన దగ్గర నుంచి ఎవరు లేపగలరు నిన్ను? ఎక్కడ నష్టపోయావు? ఎవరు దేవుడు నిన్ను తిరిగి మరలా లేపగలడు? ఏ దేవుడు ఉన్నాడు? ఎక్కడికో ఎల్లు చూద్దాం. నాకు వేరుగా ఉండి మీరు ఏమీ చేయలేరు. నాలో అంటుకట్టబడిన ప్రతి తీగె అది బహుగా ఫలిస్తుందన్నాడు.